ఈ రోజుకి మేము గృహప్రవేశం చేసి 1 ఇయర్ కంప్లీట్ అయిందండి. దేవుడికి కృతజ్ఞతలు చెప్పుకుందామని గుడికి వెళ్ళా. అదేంటో తెలియదు గానీ ఎంత భక్తితో గుడికి వెళ్ళినా క్యూలో నిల్చున్నప్పుడు అబ్బా! ఆవిడ బ్లౌజ్ వర్క్ భలేగుంది. ఈవిడ జుట్టు ఎంత పొడుగ్గా ఉందో. ఆ గ్రీన్ కలర్ సారీ ఆవిడ వేసుకున్న నల్లపూసల డిజైన్ భలే ఉంది అనుకుంటూ నా బ్రెయిన్ మొత్తం అటువైపే ఉంటుందండి. దేవుడా, నా ధ్యాస నీ వైపే ఉండేలా చూడు. నాకు తెలియకుండానే నా కళ్ళు వేరే వైపుకు వెళ్ళిపోతున్నాయి అని అనుకున్నా. అదేంటో గర్భగుడి దగ్గరకు వచ్చే వరకు నా కళ్ళు చుట్టుపక్కన వాళ్ళని గమనిస్తూనే ఉంటాయి. బయటకు వచ్చాక దేవుడా, నేనే ఇలా ఉన్నానా, నాకులా ఎవరైనా ఉంటారా అనుకునేలోపే నాకు తోడుగా వచ్చిన మా ఎదురింటి వెంకటలక్ష్మి, భవానీ ఆ గ్రీన్ కలర్ సారీ ఆవిడ వేసుకున్న నల్లపూసలు చూసావా ఎంత బాగున్నాయో అంది. అప్పుడు అనిపించింది నాకులాంటి వాళ్ళు ఇంకా ఉన్నారని. మనసు తేలికపడింది. మీకు కూడా ఇలాంటి అనుభవాలు ఉన్నాయా? అయితే రండి మరి కామెంట్ బాక్స్లో మాట్లాడుకుందాం.